కామన్ క్లాస్ కి అందరికి స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికి ఈరోజు ఏకాదశి, ఏది పద్మిని ఏకాదశి కదా ఈరోజు. సో అందరికి ఏకాదశి శుభాకాంక్షలు. సో ఏకాదశి ఈరోజు కాబట్టి ఈ పద్మిని ఏకాదశి అనేది ఏమిటో చూద్దాము. మీలో కొంతమందికి తెలిసే ఉండొచ్చు, కాకపోతే కొంతమందికి తెలియకపోవచ్చు. సో అందుకని ఈరోజు పద్మిని ఏకాదశి కాబట్టి పద్మిని ఏకాదశి గురించి ఈరోజు మనం చూద్దాము. సో ఈ ఏకాదశి మరి ప్రతి 15 రోజులకు రావడం, ఏకాదశి అనేది మరి భగవంతుడికి ప్రియమైన దినం అని మనం చూసాము. సో ఇది ఈ ఏకాదశిని గురించి సూత మహాముని చెప్పడం జరిగిందన్నమాట. సో ధర్మరాజు శ్రీకృష్ణుణ్ణి అడగడం జరిగింది. ఏమని అంటే జనార్దన, ఈ అధిక మాసంలో శుక్లపక్షంలో వచ్చే ఏకాదశి యొక్క పేరేమిటి, దానిని ఏ విధంగా పాటించాలి, కొంచెం నాకు వివరించు అని చెప్పి ధర్మరాజు శ్రీకృష్ణుని అడిగినట్లుగా సూత మహాముని చెప్పడం జరిగింది. సో అప్పుడు ఈ ప్రశ్న, ధర్మరాజు అడిగిన ప్రశ్నకు శ్రీకృష్ణుడు ఏం సమాధానం ఇచ్చారు అంటే, పాండవ, మరి అధిక మాసంలో శుక్లపక్షంలో వచ్చే ఏకాదశి పేరు పద్మిని ఏకాదశి. అది అత్యంత శుభకరమైనది. సో ఎవరైతే దృఢ నిశ్చయంతో ఈ ఏకాదశిని పాటిస్తారో అలాంటి అదృష్టవంతుడు నా ధామాన్ని పొందుతాడు. పాపాలను శమింపజేయడంలో ఈ ఏకాదశి నాతో సమానమైనంత శక్తి కలిగినది అని చెప్పి భగవంతుడు చెప్పారు. ఇంకా ఏం చెప్పారంటే, దీనిని గురించి చతుర్ముఖ బ్రహ్మ అయినా కూడా మనం చతుర్ముఖ బ్రహ్మ కూడా వర్ణించలేడు ఈ ఏకాదశిని గురించి. ఎందుకు అంటే ఇది అంతటి మోక్షదాయకము,
పాపహరం అంటే పాపాలను హరింపచేయగలదు ఈ ఏకాదశి. దీనిని గురించి బ్రహ్మదేవుడు ఇంతకు ముందు నారదులకు కొంతవరకు చెప్పడం జరిగింది ఈ పద్మిని ఏకాదశి గురించి. సో ఈ పద్మిని ఏకాదశిని పాటించే విధానం ఏమిటో అసలు నీకు సావధానంగా వివరిస్తాను, విను అని చెప్పేసి శ్రీకృష్ణుడు చెప్పారు. సో ఏమని చెప్పారు అంటే ఏ విధంగా పాటించాలి, ఎందుకు అంటే మరి ఈ అధిక మాసంలో శుక్లపక్షంలో వచ్చేటటువంటి ఈ పద్మిని ఏకాదశి ఎంతో శుభకరమైనది. దీనిని దృఢ నిశ్చయంతో పాటిస్తే అటువంటి అదృష్టవంతుడు తప్పకుండా భగవద్ధామాన్ని పొందుతాడు. కాబట్టి దీన్ని ఏ రకంగా మీరు పాటించాలి అనేది కూడా నేను వివరిస్తాను, వినండి. ఎందుకు అంటే మరి ఇది ఈ ఏకాదశి ఎంత శక్తివంతమైనదంటే భగవంతుడితో సమానమైన శక్తి కలది కాబట్టి. సో దీనిని వర్ణించడం మరి అందరికీ కూడా అంత అంత తేలిక కాదు. బ్రహ్మదేవుడికి కూడా ఆయన పూర్తిగా వర్ణించడం అంత తగినంతగా వర్ణించలేరు. ఇంతకు ముందు నారదులకి తన కుమారుడైన నారదుడికి చెప్పడం జరిగింది. ఇప్పుడు నేను నీకు వివరిస్తాను అసలు దీనిని ఏ విధంగా నీవు పాటించాలి అన్నది. సో ఏకాదశి అని చెప్పి ఏం చెప్పారు అంటే, సో ఏకాదశికి ఒక రోజు ముందు అంటే దశమి నుండే, దశమి తర్వాత ఏకాదశి వస్తుంది కదా, సో దశమి రోజు నుండే మనం ఉపవాసం ప్రారంభించి మినపప్పు, ఎర్రపప్పు, శనగపప్పు, పాలకూరలు, తేనె, ఉప్పు ఇటువంటివేవి కూడా తినకూడదు అని చెప్పారు. అలాగే ఇంకొకళ్ళ ఇంట్లో భోజనం చేయకూడదు, కంచు పాత్రలో భోజనం కూడా చేయకూడదు. ఈ 8 విషయాలను కూడా పాటించాలి. ఏది? మినపప్పు, ఎర్రపప్పు, శనగపప్పు, తర్వాత పాలకూరలు, తేనె, ఉప్పు కూడా తినకూడదు. తర్వాత ఇతరుల ఇంట్లో భోజనం చేయకూడదు, కంచు పాత్రలో భోజనం చేయకూడదు. ఈ 8 విషయాలు పాటించాలి. ఇక దశమి రోజు ఒక పూటనే భోజనం చేసి మరి నేలపై పడుకోవాలి అని చెప్పి బ్రహ్మచర్యాన్ని పాటించాలి. ఇక ఏకాదశి రోజు తెల్లవారుజామునే మరి నిద్ర లేవాలి, కానీ దంతధావనం చేసుకోకూడదు. వీలైతే తీర్థస్థానంలో స్నానం చేయాలి వీలైతే. సో అని చెప్తూ ధర్మరాజా, మరి పీతాంబరధారి సకల జీవులకు ఆనందాన్ని ఇచ్చే ఆ భగవంతుడు ఆయన యొక్క అర్చన చేయడానికి మనిషి శరీరాన్ని శుభ్రపరచుకోవాలి. అంటే భగవంతుని పూజించడానికి, అర్చించడానికి స్నానం చేయాలి. ఆ విధంగా సకల పాపాలను కూడా నశింపజేసుకోగలడు. తరువాత గాయత్రి మంత్రాన్ని జపించి పితృదేవతలకు తర్పణం ఇవ్వాలి. ఆ తరువాత విష్ణు మందిరంలో లక్ష్మీపతి అయిన విష్ణుమూర్తిని, నారాయణుణ్ణి దర్శించాలి అని చెప్పి భగవంతుడు చెప్పడం జరిగింది. సో ముందు భోజనం విషయం, ఆ తర్వాత ఒకరింట్లో భోజనం చేయకూడదని, ఆ తర్వాత మరి కంచు పాత్రలో భోజనం చేయకూడదు, ఆ తర్వాత ఒక పూట దశమి రోజు కూడా ముందు రోజు కూడా ఒక పూటే భోజనం చేసి నేలపైన నిద్రించాలి, బ్రహ్మచర్యాన్ని పాటించాలి. ఇక ఏకాదశి రోజు మరి ఉదయమే నిద్ర లేచి వెంటనే ముందు వీలైతే తీర్థ స్నానంలో స్నానం చేయడం, లేదు అంటే మామూలుగా అయినా మనం స్నానం చేయడం. ఆ తరువాత అంటే ఫస్ట్ స్నానం చేసి ఆ తర్వాత మనం మన కాలకృత్యాలు, స్నానం అన్ని తీర్చుకున్న తరువాత మరి భగవంతుణ్ణి అర్చించాలి. ఆ రకంగా సకల పాపాలని నశింపచేసుకోగలరు. సో ఈ పర్టికులర్ పద్మిని ఏకాదశికి దశమి రోజు నుంచే కొన్ని విషయాలు చెప్పడం జరిగిందనమాట. ఈ పప్పులేమి ఒక రోజే దశమి రోజు కూడా భోజనం చేసి నేల మీద పడుకోవడం, బ్రహ్మచర్యం పాటించడం, ఉదయాన్నే లేచిన తర్వాత ఈ రకంగా మనం స్నానం ఆచరించి భగవంతుడికి ప్రార్థించడం, ఆ తరువాత గాయత్రి మంత్రాన్ని జపించి పితృదేవతలకు తర్పణం ఇవ్వడం. సో ఆ తర్వాత మరి మందిరానికి వెళ్ళి లక్ష్మీనారాయణని దర్శించడం. సో ఇవి కొన్ని ముఖ్యమైనటువంటి విషయాలు, ఏ రకంగా మనం ప్రవర్తించాలి ఆ రోజు అన్న విషయం చెప్పారు. తరువాత ఇంకేం చెప్పారు అంటే, అంతేకాకుండా వీలైతే మరి రాధాకృష్ణ మూర్తులను చక్కగా అర్చించాలి. సుగంధ జలపూర్ణమైన రాగి లేదా ఒక మట్టి కలశం ఏర్పరిచి, అంటే ఏ రకంగా పూజ చేయాలన్నది కూడా చెప్తున్నారు. కలశాన్ని పెట్టాలి. సో రాగి కలశం గాని, మట్టి కలశం గాని
పెట్టి దాని మీద బట్ట కప్పి లేదా దానిపైన బంగారం గాని వెండి మూత గాని పెట్టి దానిపైన రాధాకృష్ణుల్ని ఆశీనం చేయాలి. సో ఇక్కడ ఒక పాయింట్ మనం చెప్పుకోవాలి. సరే, అందరికీ బంగారము వెండి మూతలు పెట్టేంత శక్తి మనకి లేకపోవచ్చు, కానీ మనం మరి ఈ భక్తిరసామృత సింధులో చూసినట్లు ఈ బ్రాహ్మణుడు వెళ్ళి అతను మరి ఏమి 10 రకాల నైవేద్యాలు చేసి పెట్టలేని స్తోమత కాబట్టి, అతనిది స్తోమత లేనివాడు కాబట్టి, అందుకని ఆయన రోజు నది ఒడ్డుకు వెళ్ళి ఏ రకంగా అక్కడ కళ్ళు మూసుకుని అన్ని కూడా ఊహించుకునేవాడో మనం చూస్తాం. అలా ఊహించుకుంటూ వేడి వేడి పాయసం చేతితో తగిలితే చెయ్యి కాలిందనిపించి ఉలిక్కిపడి అతని కళ్ళు తెరిచి చూస్తే నిజంగానే చెయ్యి కాలి ఉంటుంది. అంటే అంత భక్తితో మనం భగవంతుణ్ణి పట్ల ఈ రకమైన ఊహ చేసినా కూడా భగవంతుడు అది నిజం కిందే స్వీకరిస్తారనేది మనకు అక్కడ అర్థమైంది. సో ఇక్కడ పద్ధతి ఇది. అది చేయగలిగిన వాళ్ళు ఈ పద్ధతిలో చేయొచ్చు, చెయ్యలేని వాళ్ళు వాళ్ళకి శక్తిని బట్టి వాళ్ళ భక్తి భావాన్ని జోడించి ఏది వాళ్ళకి లభ్యమైతే ఆ రకంగా వాళ్ళు చేయవచ్చు. సో ఇక్కడ అసలు మామూలుగా ఈ చెప్పిన పద్ధతిని బట్టి మనం చూద్దాము. దానిలో ఎవరి స్తోమతకు తగ్గట్టు వాళ్ళు చేయవచ్చు. ఎస్పెషలీ ఇలా బంగారు పాత్రలు వెండి పాత్రలు అని చెప్పినప్పుడు అది మన స్తోమతకు తగ్గ పాత్రను మనం ఉపయోగించవచ్చు. అయితే ఇక్కడ మట్టి గాని రాగి పాత్ర అయినా వాడొచ్చు అని చెప్పి కలశానికి చెప్పడం జరిగింది. ఆ తర్వాత మరి ఇక దాని మీద మరి మామూలుగా అయితే వెండి బంగారం మూతను పెట్టమంటున్నారు. మన శక్తికి తగ్గ మూతను మనం పెట్టి ఆ తర్వాత దానిపైన రాధాకృష్ణుల్ని ఆసీనం చేయాలి. తరువాత మన శక్తి అనుసారం ఇక ధూప దీపాలు, కర్పూర కుంకుమలు, గంధమాల్యాదులు ఇవన్నీ చక్కటి నైవేద్యం ఇవన్నీ పెట్టి అర్చన చేయాలి. మళ్ళీ చక్కటి నైవేద్యం అంటే మరి పెట్టగల స్తోమత ఉన్న వాళ్ళు 9 రకాలు, 11 రకాలు, 18 రకాలు ఇలా పెడుతూ ఉంటారు. కానీ ఎంతవరకు మన స్తోమత ఉంటే అంతవరకు మనం నైవేద్యం పెడతాం. ఈ ప్రత్యేక ఏకాదశి రోజునిక ఎంతో ఆనందంతో ఈ రకంగా అర్చన చేయాలి. ఒక కలశాన్ని కూడా పెట్టి రాధాకృష్ణుల్ని కలశం మీద ప్రతిష్ఠ చేసి ఇలా ప్రత్యేకంగా గుడికి వెళ్ళడం, మనం ఇంట్లో అర్చన చేయడం, గుడికి వెళ్ళడం, మరి ఆ లక్ష్మీనారాయణ దర్శించడం, రాధాకృష్ణుల్ని కలశం మీద పెట్టి అర్చన చేయడం, అలా ఇవన్నీ చేసి ఈ ఎంతో ఆనందంతో మనం నృత్యము గానం కూడా చేయవచ్చు. భగవంతుడికి ఆ నృత్యగానాలు చాలా మరి అందుకే చైతన్య మహాప్రభు ఈ కీర్తన హరినామ కీర్తనలు సంకీర్తన ఉద్యమం ఎప్పుడు చేస్తూ ఉండేవారు కదా. ఆనందంతో ఆ నృత్య గానాలు చెయ్యాలి. వ్యర్థ సంభాషణలు చేయకూడదు. అంటే అనవసరంగా మాట్లాడడం, వాళ్ళ దగ్గరికి వీళ్ళ దగ్గరికి వెళ్ళి మనం ఏదో తోచడం లేదని ఏదో కబుర్లు చెప్పుకుందామని ఇటువంటి సంభాషణలు చేయకుండా మరి ఉండడం. ఆ తర్వాత మరి సత్సాంగత్యం కాని వాళ్ళ దగ్గర ఉండకుండా ఉండడం, ఇటువంటివి పాటించాలి. మరి సత్యం మాత్రమే పలకాలి. విష్ణుమూర్తి గాని బ్రాహ్మణులు గురువులు ఎవరిని కూడా నిందించకూడదు అని చెప్పి గురువు ఎదుట ఎవరిని కూడా నిందించకూడదు అని చెప్పి చెప్తున్నారు. అంటే ఆ మర్యాదను మన యొక్క ఆ గురువు గారికి, తర్వాత భగవంతుడు, బ్రాహ్మణులు వీరి ముందు ఎవరిని కూడా నిందించకూడదు. అలాగే భక్తుల సాంగత్యంలో మరి వైష్ణవులు ద్వారా ఈ విష్ణు మహిమల్ని శ్రవణం చేయాలి. భగవంతుడి యొక్క మహిమల్ని వినాలి. ఈ ఏకాదశి రోజు మరి కొంతమంది నీరు కూడా తాగకపోవచ్చు. ఇలాంటి కఠిన తపస్సు చేయలేని వాళ్ళు కేవలం నీరు గాని పాలు గాని తీసుకోవచ్చు అని చెప్పి చెప్తున్నారు. అలా పాటించాలి ఈ పద్మిని ఏకాదశి. రాత్రంతా కూడా మేల్కు నుండి భగవంతుడి ప్రీత్యర్థం సంగీత వాద్యాలతో సంకీర్తన కూడా చేస్తే మంచిది అని చెప్పి, అంటే కంప్లీట్ గా భగవన్నామంలో నిమగ్నమై ఉండాలి అన్నది మనకి ఇక్కడ అర్థమవుతుంది అన్నమాట, భగవంతుడు చెప్పిన దాని ప్రకారం. ఎవరి దగ్గర అన్నెసెసరీగా మాట్లాడకూడదు, అనవసర సంభాషణలు అవసరం లేదు, సత్సాంగత్యంలో ఉండండి, భక్తుల దగ్గర నుంచి భగవంతుడి యొక్క లీలలు వినండి. అలాగే మరి
చేయగలిగిన వాళ్ళు నీరు కూడా తీసుకోకపోవచ్చు, అలా తీసుకోలేని వాళ్ళు నీరు గాని పాలు గాని తీసుకోవచ్చు అని చెప్పి ఆ రకమైన ఉపవాసం చేయొచ్చు ఈ రోజు అని చెప్పి చెప్తున్నారు. అలాగే మరి వీలైతే రాత్రి కూడా మీరు భగవత్ ప్రీత్యర్థం సంగీత వాద్యాలతో సంకీర్తన చేయాలి అని చెప్పి చెప్పారు. అలాగే ఈ రాత్రి తొలిజాములో అంటే బిగినింగ్ ఆఫ్ ద నైట్ అన్నమాట, భగవంతుడికి కొబ్బరి నైవేద్యం పెట్టాలట. రెండవ జాములో వేల్ ఫలాన్ని పెట్టాలి. మూడవ జాములో నారింజ పండు. సో మళ్ళీ ఇక్కడ మనకి దొరకొచ్చు, దొరకకపోవచ్చు. ఇక్కడ పాయింట్లు ఏమని గ్రహించుకోవాలి అంటే, ఇక్కడ చెప్పిన విషయాల్ని మనం పెట్టగలిగితే సరే, పెట్టలేకపోతే మనకి అందుబాటులో ఉన్న ఆ రకమైనటువంటి ఏదైనా ఫలాన్ని పెట్టడం. అంటే పాయింట్ ఏమిటి అంటే, ప్రతి జాములో భగవంతుడికి మనం నైవేద్యం పెడుతున్నాం. ఎందుకు? మెలుకుని ఉంటున్నాము, భగవత్ ప్రీత్యర్థం సంగీత వాద్యాలతో సంకీర్తనం చేస్తున్నాము. కాబట్టి ప్రతి జాములో భగవంతుడికి నైవేద్యాన్ని అర్పిస్తున్నాం. సో తొలి జాములో కొబ్బరి నైవేద్యం, ఏదో ఒకటి, కొబ్బరికాయో కొబ్బరో ఏదో ఒకటి. తర్వాత రెండవ జాములో ఏదైనా ఫలము, మూడవ జాములో నారింజ పండు. సో ఎనీ కైండ్ ఆఫ్ ఆరెంజ్, కమలానో ఏది వీలైతే ఏది ఉంటే అది, బత్తాయి ఏది ఉంటే అది పెట్టొచ్చు. ఇక చివరి జాములో పోక చెక్క నైవేద్యం పెట్టాలి అని చెప్పి చెప్పారు. తర్వాత మళ్ళీ తొలి జాములో మనం మేల్కొని ఉండడం వల్ల మరి భక్తుడికి అగ్నిష్టోమం చేసినటువంటి ఫలితం కలుగుతుందట. ఏది? రాత్రి పూట తొలి జాములో మేల్కొని ఉన్నప్పుడు అగ్నిష్టోమం చేసిన ఫలితం కలుగుతుంది. రెండో జాములో మేల్కొని ఉన్నప్పుడు వాజపేయ యజ్ఞం చేసిన ఫలితం కలుగుతుంది. మూడవ జాము మేల్కొని ఉండడం వల్ల అశ్వమేధ యాగం చేసిన ఫలితం కలుగుతుంది. ఇక పూర్తి రాత్రి మేల్కొని ఉన్న వాళ్లకు ఈ ఫలితాలే కాకుండా రాజసూయ యజ్ఞం చేసిన ఫలితం కూడా లభిస్తుందట. సో ఈ రాజసూయ యజ్ఞం, అశ్వమేధ యాగం ఇవన్నీ మరి పెద్ద పెద్ద రాజులు, రాముడే అశ్వమేధ యాగం చేయడానికి ఎన్నో ప్రయత్నాలు చేయడం జరిగింది. రాజసూయ యాగం మరి వీళ్ళు ధర్మరాజు చేశాడు. సో వాటికి మరి ఎంతో కష్టపడి వాళ్ళ ధనాన్ని కూడా కూడగట్టుకుని చేయవలసినటువంటి యాగాలు ఇవి. సామాన్యమైన యాగాలు, అందరు రాజులు కూడా చేయగల యాగాలు కావు. సో అటువంటి యాగం చేసినటువంటి ఫలితం దక్కుతుంది. పూర్తి రాత్రి సమయం గనక మెలుకున్నప్పుడు ఇక రాజసూయ యజ్ఞం చేసిన ఫలితం కూడా లభిస్తుంది. కాబట్టి ఈ పద్మిని ఏకాదశికి మించిన ఉపవాసం ఇంకొకటి లేదు. ఈ ఏకాదశిని ఎవరైతే పాటిస్తారో వాళ్ళు అన్ని తీర్థాలలో, అన్ని పుణ్య నదులలో స్నానం చేసినటువంటి ఫలితాన్ని వాళ్ళు పొందుతారు అని చెప్పి భగవంతుడు చెప్తున్నారు. సో రాత్రంతా మరి ఇలా మెలుకుని ఉన్న తరువాత సూర్యోదయం అయిన వెంటనే స్నానం చేసి నన్ను అర్చించాలి అని శ్రీకృష్ణుడు మరి ఇదంతా ధర్మరాజుకు చెప్తున్నారు కదా. సో తెల్లవారు అంటే మర్నాడు ఉదయం స్నానం చేసి భగవంతుణ్ణి ఆయనకు పూజ అర్చన చేయాలి. తరువాత ఒక యోగ్యుడైన బ్రాహ్మణుడికి భోజనం పెట్టి కేశవుడి యొక్క మూర్తిని, అంటే ఈ శ్రీకృష్ణుడి మూర్తిని, సుగంధ జల కలశాన్ని అతనికి దానం చేయాలి. సో ఇవి మన అందరికీ సరి అయిన యోగ్యుడైన ఈ బ్రాహ్మణుడు దొరకనప్పుడు మనం భగవంతుడికే ఇది అర్పించి ఆ తరువాత మరి మనం వీలుని బట్టి ఆ దానాన్ని చేయాలి. ఇక ఈ కానుక అతని ప్రస్తుత జన్మలో విజయాన్ని, తరువాత మోక్షాన్ని కూడా తప్పకుండా కలిగిస్తుంది. ఎప్పుడైతే మరి ఈ మూర్తిని, భగవంతుడి మూర్తిని, ఈ సుగంధ జల కలశాన్ని, మనం రాధాకృష్ణుల కలశం, ఈ కలశము మూర్తిని మనం దానం ఇచ్చినట్లయితే మరి ఈ జన్మలో మనకి విజయము, నెక్స్ట్ జన్మ తరువాత విజయము, తరువాత మోక్షము కూడా తప్పకుండా కలుగుతుంది అని చెప్పి చెప్తున్నారు. కాబట్టి ధర్మరాజా, ఇక్కడ బ్రాహ్మణుడు అన్నప్పుడు యోగ్యుడైన బ్రాహ్మణుడు మనం మరి పుట్టుకతో వచ్చిన బ్రాహ్మణుడిగా మనం చూడకూడదు అన్నది మనం చాలాసార్లు పదే భగవద్గీతలో భగవంతుడే చెప్పారు. గుణాలను బట్టి, గుణ కర్మలను బట్టి ఈ విభజన జరుగుతుందని చూసాం. కాబట్టి మనకి తెలిసిన ఈ సద్భక్తుడికి, శుద్ధ భక్తులకి, ఇటువంటి వాళ్లకు మనం దానం ఇవ్వచ్చు.
సో ధర్మరాజ, నీవు అడిగినట్లుగా పద్మిని ఏకాదశి యొక్క ఈ విధి విధానం ఎలా ఉంటుంది, దానిని పాటించడం వల్ల కలిగే లాభాలు ఏమిటి అన్నదంతా కూడా నీకు వివరించాను. ఈ ఒక్క ఏకాదశిని గనక పాటించినట్లయితే ఇతర అన్ని ఏకాదశులను పాటించినంత సమానమైన ఫలితం కలుగుతుంది ఈ పద్మిని ఏకాదశి. కాబట్టి ఈ పవిత్రమైనటువంటి రోజుని గురించి కూడా నేను అంతటి శక్తివంతమైనది ఈ ఏకాదశి. ఈ ఏకాదశిని గురించి నేను నీకు ఒక అద్భుతమైన చరిత్రను కూడా ఇప్పుడు వివరిస్తాను. పులస్త్యముని ఇంతకు ముందు ఒకసారి ఈ ఏకాదశి చరిత్రను నారదుల వారికి వివరించడం జరిగిందట. సో ఇప్పుడు నేను నీకది వివరిస్తాను అంటూ ఈ ఏకాదశి చరిత్రను గురించి కూడా చెప్పడం ప్రారంభించారు. సో ఏమని అంటే, ఈ పులస్త్యముని నారదులకి ఇంతకు ముందు వినిపించారు కదా. సో పులస్త్యముని ఒకసారి ఈ కార్తవీర్యార్జునుడు కారాగ్రహం నుంచి రావణుణ్ణి విడిపించారని చెప్పేసి విన్న నారదుడు ఏమని అడిగాడు అంటే పులస్త్యముని, మునివర్య, ఇంద్రాన్ని జయించిన ఈ రావణుడు మరి కార్తవీర్యార్జునుణ్ణి ఏ విధంగా జయించాడు అని చెప్పి ఆయన ప్రశ్నించడం జరిగింది. సో ఈ ఇంద్రుడిని వీళ్ళందరినీ కూడా జయించాడు కదా మరి రావణుడు. సో అలాంటి రావణుడు ఈ కార్తవీర్యార్జునుణ్ణి ఏ విధంగా జయించాడు అని చెప్పి ఈ నారదుల వారు పులస్త్యముని అడగడం జరిగింది. అప్పుడు పులస్త్యముని ఏం చెప్పారు అంటే, త్రేతాయుగంలో కార్తవీర్యుడు అంటే కార్తవీర్యార్జునుడి యొక్క తండ్రి అన్నమాట. కార్తవీర్యుడు ఆయన కుమారుడు ఈ కార్తవీర్యార్జునుడు. సో ఈ కార్తవీర్యుడు హైహయ వంశంలో జన్మించాడు. ఆయన నగరం పేరేమిటి అంటే మహిష్మతి. సో అతనికి 1000 మంది రాణులు ఉండేవారట ఈ కార్తవీర్యార్జునుడి తండ్రి అయిన కార్తవీర్యుడికి. కానీ వారిలో ఎవరికి 1000 మందికి కూడా ఎవరికి సంతానం కలగలేదు. అందుకని ఈ రాజు పాపం చాలా బాధపడుతూ ఎన్నో యజ్ఞాలు చేయడం జరిగింది. దేవతల్ని, పితృదేవతల్ని, ఎంతో మందిని పూజించాడు ఈయన సంతానం కోసం. కానీ మరి ఏ ముని శాపమో మనకు తెలియదు, ఈ రాజుకి ఈ పుత్ర సంతానమే కలుగలేదు అని ఇదంతా పులస్త్యముని చెప్తున్నారన్నమాట నారదుల వారికి. సో అప్పుడు ఇక సంతానం కలగలేదు, మరి ఎన్ని పూజలు చేసినా అందుకని ఇక చివరికి తీవ్రమైన తపస్సు చేసి అయినా సరే తన సంతానాన్ని పొందాలని అతను అనుకోవడం జరిగింది. సో ఆ రకంగా అతను ఇక కౌపీనాన్ని ధరించి రాజ్యాన్నేమో మంత్రులకు అప్పచెప్పి అరణ్యానికి బయలుదేరి వెళ్ళాడు. అయితే అతని రాణులలో ఒకటి అయిన పద్మిని అనే ఆవిడ ఇక్ష్వాకు వంశంలో జన్మించిందనమాట. సో ఆవిడ హరిశ్చంద్రుడి కుమార్తె. అయితే ఆవిడ భర్త అడుగుజాడల్లో నడవాలి అని నిర్ణయించుకుని ఆవిడ ఆభరణాలన్నీ కూడా తీసివేసి కట్టుబట్టలతో ఆయనను అనుసరించడం జరిగింది ఈ పద్మిని. సో ఆవిడ మరి చివరికి ఇద్దరు అలా వెళ్తున్నప్పుడు గంధమాదన పర్వతాన్ని చేరు. అక్కడ కార్తవీర్యుడు తీవ్రమైనటువంటి తపోధ్యానాలతో మరి చేరిన తర్వాత ఇక ఆయన తీవ్రమైనటువంటి తపోధ్యానాలు మొదలుపెట్టి 10,000 సంవత్సరాలు ఆయన గదాధరుణ్ణి అర్చించాడనమాట. సో అయినప్పటికీ కూడా ఆయనకి పుత్రుడు కలగలేదు. కాబట్టి కేవలం ఇక శల్యప్రాయంగా మారిన భర్తను చూసింది ఈవిడ పద్మిని. మరి ఆయన ఇన్ని సంవత్సరాలు అలా తపస్సు చేస్తూ తీవ్రంగా ఉన్నాడు. ఆయన మరి అంత శల్యప్రాయం అయిపోయాడు మనిషి. సో ఆయనను చూసి ఇక పద్మిని వెంటనే సతీ అనసూయ దగ్గరికి వెళ్ళి ఆవిడ్ని ఇలా ప్రశ్నించింది. మరి ఆవిడ సతీ అనసూయ పెద్ద పతివ్రత కదా. సో ఆవిడ దగ్గరికి వెళ్ళి, అమ్మా మరి ఇలా నా భర్త 10,000 సంవత్సరాలుగా తపస్సు చేస్తున్నాడు, ఎన్నో పాపాలు కష్టాలు తొలగించే ఈ భగవంతుడు కేశవుడు మరి ఆయన పట్ల ఎందుకని ప్రసన్నత
చూపడం లేదు, ఇంతవరకు ఏమీ ప్రసన్నుడు కాలేదు భగవంతుడు. కాబట్టి ఏదైనా ఒక ఉపవాస దీక్షను నాకు చెప్పండి, ఆ ఉపవాసం ద్వారా నేను భగవంతుడు మా ఎడ ప్రసన్నుడయ్యేటట్లు దయచేసి నాకు ఏదైనా ఒక ఉపవాస దీక్షను చెప్పండి. అప్పుడు ఆయన అనుగ్రహంతో మరి ప్రపంచ చక్రవర్తి అయ్యేటటువంటి పుత్రుణ్ణి మేము పొందగలము భగవద్ అనుగ్రహంతో. సో ఏదైనా ఆయనకి మమ్మల్ని అనుగ్రహించే విధంగా ఒక ఉపవాస దీక్ష ఏదైనా ఉంటే మాకు చెప్పండి అని చెప్పి ఆవిడ సతీ అనసూయను దగ్గరికి వెళ్ళి ఆవిడని వినయంగా ఆవిడను అడగడం జరిగింది. అప్పుడు ఈ ఈవిడ మరి ఎంతో, ఈ పద్మిని ఎంతో పతివ్రత, మరి ఆవిడ కూడా అన్ని వదిలిపెట్టి భర్తతోనే ఆవిడ రావడం జరిగింది. ఇది విన్నప్పుడు సతీ అనసూయ చిరునవ్వుతో ఏం చెప్పిందంటే, కమలాక్షి అంటూ ఆవిడ్ని సంబోధిస్తూ, మరి సంవత్సరంలో 12 నెలలు ఉంటాయి కదా, కానీ ప్రతి 32 నెలల తర్వాత ఒక అధిక మాసం వస్తుంది. అంటే ఇయర్లీ రాకపోవచ్చు, కానీ 32 months అయిన తర్వాత, అంటే ఒక 2.5 years కి ఒక ఎక్స్ట్రా మంత్ వస్తుంది. దాన్ని అధిక మాసం అంటారు. సో ఈ సంవత్సరం అది అధిక మాసం ఉన్నది. ఈ అధిక మాసంలో వచ్చే 2 ఏకాదశులు ఏమిటంటే పద్మిని ఏకాదశి, పరమ ఏకాదశి అని వీటికి పేరు. కాబట్టి నువ్వు ఈ 2 రోజులు కూడా ఉపవాసం చేసి రాత్రంతా జాగరణ చెయ్యాలి. ఇది గనక నువ్వు చేసినట్లయితే ఇక దేవదేవుడైన భగవంతుడు హరి నీ పట్ల ప్రసన్నుడై నీకు పుత్రుణ్ణి ప్రసాదిస్తాడు అని చెప్పి ఆవిడ పద్మినితో చెప్పడం జరిగింది. సో పద్మిని శ్రద్ధతో ఈ అనసూయాదేవి చెప్పిన ఉపదేశాన్ని ఆవిడ పాటించింది. సో ఈ నిర్జల ఉపవాసం చేసిన పద్మిని నృత్య కీర్తనలతో రాత్రంతా కూడా ఆవిడ గడిపిందట. ఆ భక్తికి ప్రసన్నుడైన భగవంతుడు మరి ఆయన ఎదుటనే ఏది గరుడ వాహనంతో వచ్చి ఆమెతో భగవంతుడు ఇక సాధ్వి, అధిక మాసంలో నువ్వు ఈ ప్రత్యేక ఏకాదశి రోజు నువ్వు ఉపవాసం చేసి నన్ను ప్రసన్నుణ్ణి చేసుకున్నావు, నీవు కోరుకున్న వరం ఏదైనా ఉంటే నన్ను అడుగు అని చెప్పి ఆయన గరుడ వాహనం మీద వచ్చి ఈ పద్మినీదేవికి పద్మినీదేవి ఎదుట కనిపించి అడగడం జరిగింది. అయితే భగవంతుడి యొక్క ఈ అద్భుతమైన మాటలు విన్న వెంటనే ఈ పద్మినీదేవి ఆయన్ని స్తుతించి తన భర్త కోరికను తీర్చమని అడగడం. అది నాకు పుత్రుడు కావాలి అని కూడా ఆవిడ అడగల, తన భర్త కోరికను తీర్చమని అడిగింది. అది విన్న భగవంతుడు వారి కోరిక సిద్ధిస్తుంది అని చెప్పి దీవించడం జరిగింది. సో తరువాత మరి భగవంతుడు కార్తవీర్యుడితో, అంటే ఆవిడ భర్తతో, రాజా నీ పత్ని నన్ను చాలా ప్రసన్నుణ్ణి నీ భార్య చేసింది, కాబట్టి నీ అభీష్టం ఏమిటో అడుగు, నేను దాన్ని తీరుస్తాను అని చెప్పి అనడం జరిగింది. అప్పుడు రాజు జగదీశ్వర మధుసూదన అంటూ ఆయనను స్తుతిస్తూ, దేవతలతో గాని మానవులతో గాని పన్నగులతో గాని దానవులతో గాని జయించబడినటువంటి పుత్రుణ్ణి నాకు ఇవ్వు, కేవలం నీ చేతనే అతను జయించబడాలి గాని ఇంకెవ్వరూ కూడా అతన్ని జయించలేరు అని చెప్పి అడిగాడు. తథాస్తు అని చెప్పి భగవంతుడు అంతర్ధానం అయ్యారట. అయితే ఎంతో సంతోషించి రాజు తన భార్య అయిన పద్మినీదేవితో మళ్ళీ తిరిగి తన రాజ్యానికి తిరిగి వచ్చాడు. ఆ తరువాత పద్మినీదేవి మరి ఆవిడ గర్భవతి అయి ఈ మహావీరుడైనటువంటి కార్తవీర్యార్జునుడికి జన్మనివ్వడం జరిగింది. సో మరి 3 లోకాల్లో కూడా పరమ శక్తిశాలి అయ్యాడు ఈ కార్తవీర్యార్జునుడు, ఎందుకంటే స్వయంగా భగవంతుడి యొక్క అనుగ్రహంతో పుట్టాడు కాబట్టి. సో 10 తలల రావణుడు కూడా యుద్ధంలో ఈ కార్తవీర్యార్జున్ని జయించలేకపోయాడు. సో తల్లి చేసిన ఈ పద్మిని ఏకాదశి వ్రతం వలన అతను రావణుణ్ణి కూడా జయించగలిగాడు. అలాంటి అతడు ఇక భగవంతుడి యొక్క వరప్రసాదం కాబట్టి ఈ విధంగా ఇదంతా నారదుడికి వివరించి పులస్త్యముని వెళ్ళిపోవడం జరిగింది. అంటే ఎలా ఇది ఏ విధంగా జరిగింది అన్న ప్రశ్నకు ఈ కథంతా కూడా మరి నారదుల వారికి వివరించారన్నమాట పులస్త్య మహాముని. సో శ్రీకృష్ణుడు ధర్మరాజుతో మాట్లాడుతూ, కాబట్టి ధర్మనందన నువ్వు అడిగిన విధంగా ఈ ప్రత్యేక ఏకాదశి శక్తిని గురించి నీకు వివరించాను. ఎవరైతే ఈ ఏకాదశి ఉపవాసాన్ని చేస్తారో వాళ్ళు తప్పకుండా నా ధామాన్ని పొందుతారు అంటూ మళ్ళీ
తిరిగి భగవంతుడు చెప్పడం జరిగింది. నీ కోరిక తీరాలి అంటే నువ్వు కూడా ఈ రకంగానే చేయి అని చెప్పారు. సో శ్రీకృష్ణుడు కేశవుడి యొక్క మాటలు విన్న ధర్మరాజు చాలా సంతోషించి ఇక సమయం వచ్చిన వెంటనే ఈ పద్మిని ఏకాదశిని ఆచరించారు. సో పద్మిని ఏకాదశి, పరమ ఏకాదశి ఈ రెండు అధిక మాసంలో వస్తాయి. ఇవి మరి సాధారణంగా ప్రతి సంవత్సరం వచ్చే ఏకాదశులు కావు. అధిక మాసం మరి 36 నెలలు 33 నెలలకు వస్తుంది కాబట్టి ఇది రెండు సంవత్సరాలకు ఒకసారి. సో ఇవి ఎంతో అయినవి. దీనిని సరిగ్గా మనం పాటించగలిగితే భగవద్ధామాన్ని పొందగలమని భగవంతుడు స్వయంగా చెప్పడం జరిగింది. సో ధర్మరాజు కూడా ఆ సమయం వచ్చినప్పుడు పద్మిని ఏకాదశిని ఈ రకంగా ఆచరించాడు. ఈ ఏకాదశి వివరణ అంతా కూడా ముగిస్తూ ఇదంతా సూత గోస్వామి చెప్తున్నారు భాగవతంలో. సో శౌనక మునితో, శౌనక ఈ మహనీయమైన ఏకాదశిని గురించి నీకు మొత్తం నాకు తెలిసిందంతా వివరించాను. అధిక మాసంలో వచ్చే ఈ ఏకాదశులను ఎవరైతే భక్తి శ్రద్ధలతో పాటిస్తారో వాళ్ళు తప్పకుండా భగవద్ధామాన్ని చేరుకుంటారు. ఈ ఏకాదశుల గురించి చదివిన మనిషి అనంతమైనటువంటి లాభాన్ని పొందుతారు, చివరికి హరిధామానికి చేరుతారు అని చెప్పి సూత మహాముని శౌనక మహామునికి చెప్పడం జరిగింది. సో అది ఈరోజు మనకి విశిష్టమైనటువంటి పద్మిని ఏకాదశి. సో భగవంతుడు చెప్పిన విధంగా దాంట్లో మనకి చేతనైన విధంగా మనస్ఫూర్తిగా మనం ఈ ఏకాదశిని పాటించగలిగితే మరి భగవంతుడి యొక్క దయకు, ధామానికి పాత్రులం అవ్వచ్చు. హరే కృష్ణ. ఇది ఈరోజు పాఠం. అంటే మనం ఏకాదశి సందర్భంగా ప్రత్యేకమైన ఏకాదశి కూడా అధిక మాసంలో వచ్చే ఏకాదశి, ప్రతి సంవత్సరం వచ్చే ఏకాదశి కాదు. సో అందుకని ఈరోజు ఈ పాఠం మనం చూసాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. మరి తర్వాత ఈరోజు అది మనకి జగన్నాథ రథయాత్ర మన ఇస్కాన్ ఆలయం వాళ్ళు ఆలయంలో